ދެން މި މައްސަލައަށް އަސްލުގަ މި ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދުމަށްޓަކާ މި ސަރުކާރުން ވަރަށް ބޮޑު މަސައްކަތް އެބަ ކުރައްވާ. އަޅުގަނޑުމެން ކައުންސިލުން ވެސް އަޅުގަނޑުމެން އިސްނަގައިގެން ހަމަ ހުރިހާ ބޭފުޅުންނާ ބައްދަލުކޮށްފިން، ހުރިހާ މިނިސްޓްރީތަކާ ބައްދަލުކޮށްފިން، ޑިފެންސާ ބައްދަލުކޮށްފިން، ފަޔަރ ބައްދަލުކޮށްފިން، އާރްޑީސީ، އެމްޑަބްލިއުއެސްސީ އެންމެންނާ ބައްދަލުކޮށް، މި ބައިވަރު ބައްދަލުވުންތަކެއް ބޭއްވުމަށްފަހު އެންމެންނަށް މި އެއްބަސްވެވުނު ޑިޒައިނަކަށް މިއަދު އެކަން ހިނގަމުން އެދަނީ. އެހެންނަމަވެސް މިވަގުތު މިތަނަށް ބޭނުންވާ މި ދެ ޕަމްޕު އަސްލު ގަތުމުގަ ދަތިތަކެއް އެބަހުރި. ދެން އަޅުގަނޑު ފެންނަ ފެނުމުގަ މި ގާތްގަނޑަކަށް 300އަށްވުރެ ގިނަ ރައްޔިތުންނަށް މީގެ އުނދަގޫ ކޮންމެ ފަހަރަކަށް ދިމާވެ ފެންބޮޑުވާ ކޮންމެ ފަހަރަކު ގެތަކަށް ދިމާވެ ހަމަ ގެތައް އަޑީގަ. އިއްޔެގަވެސް އަނެއް ކައުންސިލަރ ނަރީޝަށް މި ކައުންސިލަށް ވަޑައިގަންނަވަން ދަތިފުޅުވީވެސް ގޭގަ ފެންބޮޑުވެގެން ގޭ ފެން ހިންދަން ޖެހިގެން. އެއީ ހަމަ ކޮންމެ ދުވަހެއްގެ ހާލަތު ފެންބޮޑުވެއްޖެ މާފަންނުކޮޅުގަ. އެހެން އަޅުގަނޑު ފެންނަ ފެނުމުގަ އަޅުގަނޑުމެން ހަމަ އެކި ކަހަލަ ހަރަދުތަކަށް އެތައް މިލިއަނެއް ހަރަދު ކުރަމުން މިދަނީ. އެހެންވީމަ ކުރަމުން ދާއިރުގަ މި 20އަކަށް އަހަރު ވެފަ ބޮޑު މައްސަލައެއް ހައްލު ކުރުމަށްޓަކާ މި އެބޭފުޅުން ހުށަހަޅާފަ ހުށަހެޅުމުން އަޅުގަނޑު ފެންނަ ގޮތުގަ މި އަގުބޮޑު ޕަމްޕުތަކެއް ހުރި. އެހެނަސް އެ އަގަށް ބަލާފިއްޔާ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އޭގެން ލިބޭ ފަސޭހަ ބަލާފަ އެއީ އަސްލު އަދަދެއް ނޫން. މިހާރު ހަމައެކަނި އަޅުގަނޑަށް މިއަދު ސަބެ އަޅުގަނޑު އަތުގަ އަޅުގަނޑު ޓޭބަލްގަ އެބަ އިންވޮއިސްއެއް 4.5 މިލިއަން ގަސް ގަނެފަ އިންވޮއިސްއެއް އެބަ މިހާރު އަޅުގަނޑު ޓޭބަލް. 4.5 މިލިއަން ގަސް ގަނެފަ އިންވޮއިސްއެއް އެބަ. އެހެންވީމަ އެހެން އެގޮތަށް ބަލާއިރުވެސް މިކަމަށް އެބޭފުޅުން ހުށަހަޅާފައި އަދަދަކީ މި 2.9 މިލިއަން ރުފިޔާ ދެ ޕަމްޕް. އެއީ މި އަނެއް އިންޑަސްޓްރިއަލް ދެ ޕަމްޕް އެއީ. މިހާރު އާދައިގެ ކުދިކުދި ޕަމްޕަކުން ކަންތައްތަކެއް ނުކުރެވޭނެ. މި ޕަމްޕަކީ އަނެއް އެމްއެންޑީއެފާ މި އާރްޑީސީއާ ދެ ފަރާތުން ވާހަކަ ދައްކައިގެން ގެނެސްދޭ ދެ ޕަމްޕް. ދެން އިތުރަށް މި ތިބޭފުޅުން ދިރާސާ ކުރަން ބޭނުންފުޅު ކަމަށް ވަންޏާ އަޅުގަނޑު މި ކޮމިޓީއަކަށް ވެސް ފޮނުވިދާނެ. ފޮނުވައިގެން ތިބޭފުޅުންނަށް މި ބަލާލެވިދާނެ. އެހެންނަމަވެސް މި ކަމަކީ 20އަކަށް އަހަރުގެ މައްސަލައެކޭ. މި އަޅުގަނޑަށް ޔަގީން 2.9 މިލިއަން ރުފިޔާ ނޫންކަން ގެތަކަށް ހަލާކުވެގެން ގޮސް ހުންނާނެ މިއަދު 20 އަހަރު ތެރޭގަ. އެވަރު މާ ބޮޑު ގެއްލުން ވެފަ ހުންނާނެ. އަދި އެ ގެތަކުގެ މީހުން އެއުޅޭ ހާލު ފެން ހިނދުމާ ވިދިގެން ހަމަ އެ ގެތައް ތެއްވެގެން ގޮސް އެ ގެތަކުން ދުވާ ވަސް އަޅުގަނޑުމެން ގޮއްސިޔާ ފެންނާނެ ދުވާ ވަހާ އޭގެ ސަބަބުން ބަލިތަކާ ބަލިމަޑުކަމާ މީހުން އުޅޭ ހާލަތު. އެހެންވީމަ އަޅުގަނޑު ފެންނަ ފެނުމުގަ މިކަމަށް އެޓްލީސްޓް 50% ހައްލެއް ލިބޭވަރު ކަމެއް ކަމަށް މިކަން ވިޔަސް މީ ހަމަ އަޅުގަނޑުމެން ކައުންސިލުން ކުރުން ރަނގަޅު ކަމަކަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ތިބޭފުޅުންގެ ހިޔާލެއް އަޅުގަނޑު ހަމަ މިކަމަށް ހޯދަން ބޭނުން. ރާއްޖެ މާލެ ފަންނުކޮޅުގަ ފެންބޮޑުވުމުގެ މައްސަލައަކީ މީގެ 20އެއް ނޫން. އޭގެ އެތަކަށް އަޅުގަނޑުމެން ކުޑަކުޑަ އިރުއްސެ ފަށައިގެން ހަމަ މި ފެނުގެ ތެރެއިން މި ފައިބަނީ. އެހެންވީމަ މިއަދު ސަރުކާރާ އަޅުގަނޑުމެން ކައުންސިލާ ގުޅިގެން އަދި މޭޔަރުގެ ވަރަށް ބޮޑު މަސައްކަތަކާ އެއްކޮށް ދާއިރާގަ ކާނުތަކެއް ލެވި، ކޮނެވި، އެތައް ހަރަދެއް ކުރެވި، މިލިއަނުން މިލިއަނުން ހަރަދުކޮށްގެން ގޮސް ޕަމްޕާ ހިސާބަށް ގޮސްގެން ދެން މިކަން ހުއްޓޭ ހިސާބަށް ދިޔާމަ އަޅުގަނޑު ވެސް ޖެހެނީ ހަމަ މޭޔަރު ތިކަމަށް ހަމަ ތާއީދުކޮށްފަ ވާހަކަ ދައްކަން ހަމަ. އެހެންވީމަ އަޅުގަނޑު ތި އަގަށް ތި އެއްވެސް އަޅުގަނޑު މައްސަލައެއް ނޫން ތީކީ. އެހެންވީމަ އަގުގަ ތި ގަނެގެން ވިޔަސް ދާއިރާގަ ދިރިއުޅޭ 15އަކަށް އަދި ހާއްސަކޮށް މާފަންނު ހަވީރަކީ ދިރިއުޅޭ ހުރިހާ އެންމެން އެވާ ގެއްލުންތަކުން ސަލާމަތް ކުރަން އަޅުގަނޑު ބޭނުން ކިތަންމެ މަސައްކަތް ކުރަން. އެހެންވީމަ ތި އަގަށް ތި ގަނެގެން ވެސް ތިކަން ނިންމުމަށް އަޅުގަނޑު ތާއީދު. އަޅުގަނޑު ތިކަމުން ހަމަ ތާއީދު. އެއީ ވަރަށް ގިނަ ދުވަސް ވަންދެން އޮތް ކަމެއް މި ހަމަ. ދެން އެ ހައްލެއް ކޮންމެ ގޮތަކަސް ފެންނާނެ. ކިތަންމެ އަގުބޮޑަކަސް ތި ކަމަކީ ކިތަންމެ ދުވަހެއް ވެގެން ކައުންސިލަރ އަރީޝް ވިދާޅުވާ ގޮތަށް ހަމަ އަޅުގަނޑު ހަމަ ތިކަމަށް ހަމަ އެއްބާރުލުން ހަމަ އެންމެ ފުރިހަމަ ދޭނަން. އެއީ ވަރަށް ބޮޑު ކަމެއް ތި ހަމަ. ޝުކުރިއްޔާ.